హలో హాయ్ అండి. ఈ మధ్య మనం సోషల్ మీడియాలో చూసుకుంటుంటే కాఫ్ సిరప్ తాగి మధ్యప్రదేశ్‌లో 9 మంది చనిపోయినారు. ఇంకోటి చనిపోయినారు. పలానా చోట చనిపోయినారు చూస్తూ ఉన్నాం. అది నిజమేంతో కాదెంతో ఒకసారి మన వీడియోలో చూద్దాం. ఓకే. హలో. వెల్కమ్ టు దీపక్ మీడియా. అవునండి. మనం ఈ మధ్య వైరల్ అవుతున్నటువంటి వీడియో కాఫ్ సిరప్స్. ఈ కాఫ్ సిరప్స్‌లో ఏముంటుందంటే డెక్సామెథాసోన్ హైడ్రోక్లోరైడ్, క్లోరమిన్ క్లోరైడ్ అనే డ్రగ్స్ ఉంటాయండి. ఇవి ఈ మధ్య మధ్యప్రదేశ్‌లో, రాజస్థాన్‌లో ఎక్కువగా 2 సంవత్సరాల లోపల పిల్లలు తాగి కొంతమంది హాస్పిటల్ పాలై ట్రీట్మెంట్ తీసుకుంటూ ఉన్నారు. అదేవిధంగా మరికొంతమంది మృతి చెంది ఉన్నారు. ఇది నిజమెంత అవుతుందంటే నిజమేనండి. ఈ కాఫ్ సిరప్ అనేది 2 సంవత్సరాల లోపు వారికి కిడ్నీల మీద ఎక్కువ ప్రభావం చూపించి పిల్లలు తట్టుకోలేక హాస్పిటల్‌లో ఉంటున్నారు. ఈ గవర్నమెంట్ అనేది డెక్సామెథాసోన్ క్లోరైడ్, క్లోరోఫిన్ క్లోరైడ్ అనేది బ్యాన్ చేశారు. ఈ బ్యాన్ చేసినా కూడా పిల్లలు తెలియకుండా మీరు మెడికల్ షాప్‌కెళ్ళడం, ఆ సిరప్ తీసుకోవడం అనేది కరెక్ట్ కాదండి. సిరప్స్ అనేది ఒక వైరస్, దగ్గు, జలుబు అనేది ఒక వైరస్ ద్వారా వస్తుంది. ఈ వైరస్ ద్వారా రావడం వెంబడే పిల్లలకి దగ్గు తగ్గించాలనే భావోద్వేగంతో మీరు మెడికల్ షాప్‌కెళ్ళి తీసుకోవడం ఇవన్నీ కరెక్ట్ కాదండి. డాక్టర్ గారిని కన్సల్ట్ అవ్వండి. డాక్టర్ గారు కన్సల్ట్ అయిన తర్వాతనే మీరు సిరప్స్ ఏవైనా కానీ వాడండి.